বুঝছো নি, আজকে আমরার কলেজো 31st night day, আমি নাও আইতাম পারি, আমি বান্ধবীর বাসা থাকি যাইমু, বুঝছো নি? ইতা কিতা কস বেটি? রাইত থাকবে? বুঝলাম না, ই জিনিসটা কিতা আমি বুঝলাম না। তোমার অত তো বুঝা লাগতো না, আমি কলেজো পড়ি, আমি ছোট বাচ্চা নায়, বুঝছো? জানি না গো মাই, যদি ভালা অয় গো মাই, তাইলে বড় অনুষ্ঠান অইবো, তুই যা, বুঝছস নি? বড় ইয়া, যা। আচ্ছা, তুমি আব্বারে ম্যানেজ করিও। আচ্ছা। আমি নাও আইতাম পারি, আচ্ছা, তোর যেহেতু বড় অনুষ্ঠান, বুঝছো নি? আমি তোর বাপের বাজুটা বুঝমু নে। আচ্ছা। কিতা অইছে? অত টেনশন করা কিতা? রাইত কয়টা বাজে? কেনে, কিতা অইছে? আমার ফুড়ি কই? ও তো কলেজো গেছে। কলেজো নাইট কলেজো গেছে। রাইত বাজে কয়টা? রাইত কয়টা বাজে দেখছো নি? রাইত 12টার উপরে গেছে। ফুড়ি কলেজো এখন কিতা? তাই কইছে কুনু সমস্যা না, তাই বান্ধবীর বাসাত থাকবো। সমস্যা নাই, বান্ধবীর বাসাত থাকবো। তুমি ফুড়িরে লাই দিয়া দিয়া মাথার মাঝে তুলিয়া আমার ফুড়ি যদি নষ্ট করবায়, হয় তোমার একদিন আর নায় আমার একদিন। তুমি বুঝো না, আমার ফুড়ি বড় অইবো। বড় অইবো। বড় ডান্সার অইবো। যদি ডান্সার অইবো, ডান্সার অইবো কি নষ্ট অইবো, যদি আমার ফুড়ি নষ্ট অয়, তুমি আমার ঘরো থাকরায় না, তোমারে কইয়া গেলাম। এ বেটি, আমি দেখরাম কয়দিন ধরিয়া তুই খাস না, ঘুমাস না, খালি বমি করস, তোর সমস্যাটা কিতা আমার কইতে হবে? আম্মা, আমি বুঝলাম না, আমার মাথায় কিতা লাগে জানি। শরীরটা বেশি খারাপ লাগে, বুঝলাম না। সব দোষী। এ? ডাক্তারি চিকিৎসা লাগবে। ও, তাদের বাপ। এ, আমার ফুড়ি কিতা অইছে? আমার ফুড়ি কিতা অইছে? ইয়া, আল্লাহ, ইয়া, আল্লাহ। তাড়াতাড়ি ডাক্তার আনো। আমি ডাক্তার লইয়া। ডাক্তার লইয়া। ডাক্তার সাহেব। আমার ফুড়ি কিতা অইছে? এই, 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 হাসলে মজা পাই না। তোমার কারণে, তোমার কারণে আজ এই সর্বনাশ। আজকে এই 31st night. এই যে ফুড়িরে তুমি পাঠাইলায়, পাঠাইয়া সর্বনাশ করাইলায়, ডিস্কো ডান্সার দেওয়াইলায়। আজকে লও, কুলো লও, কুলো লও। আবো ইটা নাতিরে ঘুরে আর নাতিরে ঘুরে লইয়া তুমি তোমার আমি কিতা করছি? তুমি কইতে কলেজো যা। আমি কিতা করলাম? আমার টেঙ্গাটা কই? তোমার আচ্ছা, আমরা ভুল ত্রুটি হইতে পারে, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর এরকম 31st night আমরা চাইরাম না, আমরা চাই আমরা মুসলিম কান্ট্রি। আর 31st night বলতে আমরা যদি দুই রাকাত নামাজের মাধ্যমে আমরা শুরু করি বছরটা, তো মনে হয় আরো আরো সুন্দর হইব। আর হিন্দু যারা, তারা পূজার মাধ্যমে যে যে ধর্ম আছে, ওই ধর্ম অনুযায়ী যদি বছরটা শুরু করে, ওটা হইব সবথেকে বেস্ট। আর আজ পর্যন্ত আমরারও সময় কম, আরো একটা অনুষ্ঠান আছে, অনুষ্ঠানে যাওয়া লাগবে, এর কারণে বেশি সময় দিতে পারতাম না। আর আপনারা বেশি আরো সুন্দর করতাম যদি সময় পাইতাম, স্যার, অল্প সময়ে জানাইছি, অল্প সময়ে জানাইছি। ওকে, thank you, all the best.